로지텍 무소음 무선 마우스 M331은 1000 dpi 위 감도로 정밀한 작업을 지원하며 무선 연결로 편리한 사용성을 자랑합니다. 일반형 사이즈로 손에 잘 맞고 특히 저소음 기능이 있어 조용한 환경에서도 안성맞춤입니다. 맥OS도 지원하니 다양한 사용자에게 적합하죠. 이 제품은 18개월의 배터리 수명을 자랑하며 기본 AA 건전지가 포함되어 있어 바로 사용할 수 있습니다. 가벼운 무게와 뛰어난 그립감 덕분에 장시간 사용해도 피로감이 적습니다. 전반적으로 가성비가 뛰어난 선택입니다. 이 제품은 로지텍 무선 마우스 M170입니다. 이 제품은 1000 dpi 위 감도를 제공하며 무선으로 연결되어 있어 책상 위를 깔끔하게 유지할 수 있습니다. 일반형 사이즈로 오른손 전용이며 맥OS도 지원하는 점이 매력적입니다. 특히 이 마우스는 가볍고 휴대하기 좋아서 외출 시에도 편리하게 사용하실 수 있습니다. 디자인 또한 심플하고 세련되어 어떤 환경에서도 잘 어울립니다. 설치가 간편해 USB 수신기만 꽂으면 바로 사용할 수 있는 점도 큰 장점이죠. 총평하자면 로지텍 M170은 가격 대비 뛰어난 성능과 디자인을 갖춘 제품으로 일상적인 사무 작업에 적합한 훌륭한 선택이 될 것입니다. 가성비 좋은 무선 마우스를 찾고 계신다면 강력히 추천드립니다. 이 제품은 삼성전자 무소음 무선 마우스 스파 KMA4PRD입니다. 이 제품은 일반형 미니 사이즈로 양손 모두 사용 가능하며 1200 dpi 위 감도로 부드러운 조작이 가능합니다. 블랙 계열의 세련된 디자인으로 2.4GHz 무선 연결 방식을 채택해 최대 10m 거리에서도 안정적인 사용이 가능합니다. 특히 무소음 클릭 기능이 탑재되어 있어 도서관이나 회의실처럼 조용한 환경에서도 부담없이 사용할 수 있습니다. 인체공학적으로 설계되어 장시간 사용해도 편안함을 제공합니다. 내장 전지로 효율적인 전원 관리가 가능하며 휴대성이 뛰어난 미니 리시버는 USB 포트에 간편하게 연결할 수 있습니다. 삼성전자 제품답게 신뢰성과 품질도 높은 이 마우스는 다양한 작업 환경에서 유용하게 활용될 것입니다. 간단하고 실용적인 디자인과 성능으로 많은 사용자에게 사랑받을 만한 제품입니다. 이닉 차이슨 무선 청소기 i30는 자취생과 가정용으로 최적화된 제품입니다. 청정 거치대와 소형 헤드가 포함되어 있어 사용 편의성이 뛰어납니다. 본체 크기는 313x143x 628mm로 적당한 사이즈이며 아이타워는 먼지 자동 비움 기능을 제공하여 청소 후 간편하게 먼지를 처리할 수 있습니다. BLDC 모터를 장착해 흡입력도 우수하고 H13 필터 등급으로 미세먼지까지 깔끔하게 잡아냅니다. 이불 및 침구 청소를 위한 브러쉬와 여분의 필터 2개가 포함되어 있어 가성비 또한 좋습니다. 소음이 적고 사용시간이 적당하여 특히 바쁜 일상 속에서 유용한 선택이 될 것입니다. 이 제품은 디자인 또한 세련되어 어떤 공간에도 잘 어울립니다. 안녕하세요. 이 제품은 2024년형 차이슨 무선 스틱 청소기 V25000입니다. 이 제품은 BLDC 모터를 탑재하여 강력한 흡입력을 자랑하며 무선으로 자유롭게 사용할 수 있어 편리합니다. 먼지통 분리도 가능해 청소 후 간편하게 비울 수 있는 점이 큰 장점인데요. 또한 다양한 구성품이 포함되어 있어 여러 청소 상황에 적합하게 사용할 수 있습니다. 크기는 72×33× 17cm로 가벼운 2.3kg의 무게를 가지고 있어 손목에 부담 없이 사용할 수 있습니다. 에너지 소비 효율 등급도 우수해 환경에도 도움이 되죠. 특히 평생 AS 보증 서비스는 소비자에게 큰 안심을 주는 요소입니다. 디자인도 깔끔한 화이트 색상으로 어떤 인테리어와도 잘 어울립니다. 가성비가 뛰어난 이 제품 정말 추천드립니다. 신일 무선 청소기는 2024년 1월 출시된 제품으로 사용 편리성을 강조한 무선 디자인이 특징입니다. 200V 전격 전압의 소비 전력은 130W 로 에너지 효율 등급은 별도로 없습니다. 크기는 260mm x 230mm x 1100mm로 공간 활용도 또한 우수합니다. 제품의 내구성에 대한 긍정적인 리뷰들이 많아 일상적인 청소에 적합하며 소음 수준도 보통입니다. 색상 선택의 폭이 넓어 개인 취향에 맞춰 고를 수 있는 점도 매력적입니다. 신일전자의 AS 지원으로 안심하고 사용할 수 있습니다. 가성비와 실용성을 모두 갖춘 신일 무선 청소기를 추천드립니다.